576장 하나님의 뜻을 따라 가진 수고 온갖 고생 모두 가셔서 어머니의 질성으로 나를 기무셨네 찰자로서 이 세상에 속은 이대로 어서 어서 온 세상은 실패하며 찰자로서 이 세상에 속은 이대로 어머니의 질성으로 나를 기무셨네 나를 위해 봉활물 주름이 지고 나를 위해 봉활물 주름이 지고 주시니 하늘로가 나를 잃다 난리하지만 어머니의 사랑보다 더 행복하리라 난리하여 난리하여 아멘